ইস, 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 ইস। দেখো, গাঁওগুতা অলা বাদ অইছে, লাগের যেমন প্রেম নগর অইগেছে। আর তাইর মাও যে কিতা, ফুরির কুনু খুজ খবর রাখে না। অউ যে গ্রামো তুমারে লইয়া আমি ইলা খোলামেলা চক্কর দেই, দেখছো নি? একটা মানুষ আছে নি আমারে নিষেধ করতো, তুমারে লইয়া চক্কর দিলে কেউ যুদি খালি নিষেধ করে, আত কাটি দিমু, আত কাটি দিমু, বুঝছো নি কিতা? অয়, অয়, বুঝছি। আমার মনর মাঝে তুমার প্রতি প্রেমও আছে, ভালোবাসা আছে, মহব্বত আছে। তুমারে যুদি খালি আমার বুকখান চিরিয়া দেখাইতাম পারতাম, তুমি আমার কুনানো। এরে, বুক চিরিয়া দেখাইন লাগতো না। বুক চিরিয়া যুদি দেখাও তো আমি বুক থাকি বারই যিমু। না, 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 ইখান অইবার দিতাম না। তুমি আমার বুকুর ভিতরে আছো, বুকুর ভিতরে থাকবায়। তুমি ছাড়া ই বুকুর মাঝখানো আর কেউর জায়গা নাই, কেউর ঠাঁই নাই। তুমি যখন আমারে অত বেশি ভালা পাও, আমার লাগি তুমি সবতা করতে রাজি। আচ্ছা, গাঁওর মাইনষে তুমারে তো এমনেউ ডরায়, তে তুমি কিতা পারো না নি তুমার ঘরো নি আমারে তুলতায়? হি সময় দেখি একবারে বিলাই অই যাও। আল্লাহ, বিলাই অইতাম কেনে? ঘটনা অইছে গিয়া, নিজর ঘরো তো বল দেখানি ঠিক নায়, বাড়ির বল অইলো গিয়া কুত্তায় করে। আমি কিতা কুত্তা নি যে ঘেউ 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 করতাম? আমি এরপরেও আমার মার কানো হুনাইয়া রাখছি তুমার কথা। খালি বাবারে লাইনো ফালাইতাম পারলাম না। বাবারে যে সময় লাইনো ফালাই দিমু, ই সময় তুমারে আমার ঘরো তুলিলিমু নিয়া। অউ সময়টা, অউ সময়টা কুন সময় আইবো, হ্যাঁ? আমার মনো অয় না আমি যে তুমার ঘরো যাইতাম পারমু করি। হেষে কুন সময় যেন আমার মার মনো কিতা আইবো, কুন সময় আমারে কুন জাগাত বিয়া দিলাইবা? তুমার মায় তুমারে বিয়া দিতা পারতা নায়, কারণ যতবিল আমি বাঁচিয়া আছি, আমি বাঁচিয়া থাকতে তুমারে অইন্য কেউর ঘরো নি, ইটা আমি দেখতাম পারতাম নায়। আর এরলাগি বক্করর দরকার অয় জান দিলাইবা, জান দিলাইবা, বুঝছো নি? খালি জান দিলাইবা, জান দিলাইবা, হিনো গেলে পুটুস অই যাও, হি সময় আর জান দিতে পারো না। তুমার লাগি তো, তুমার লাগি অনেক জিনিস সইজ্য করি, আর নাইলে কুন দিন গিয়া তুমারে ঘর থাকি তুলিয়া লইয়া আইলাম না তুমার মার আত থাকি। কেনে তুলিয়া আনতায় কেনে, হ্যাঁ? সুন্দর করিয়া 10 জন লইয়া গিয়া বিয়া করিয়া আমারে লইয়া আইবা, ধুমধাম করি অইতো আমার বিয়া। কেনে তুমি তুলিয়া লইয়া আইতায়? ইখান তো খালি আমার আব্বার লাগি অর না, আব্বা রাজি নায়। তুমার আব্বারে রাজি করাও না, তুমার আম্মারেও রাজি করিয়া দেখো না আমরার বাড়িত পাঠাইতে পারো নি। আমরার বিয়াটা তো আমরা চাই না রে, যত তাড়াতাড়ি সম্ভব অই যাইতো। আচ্ছা, এক কাম করো, আজকে একটা সিদ্ধান্ত লইলিমু না নি? আজকে গিয়া ঘরো গিয়া আমি আব্বারে অউক, আম্মারে অউক, দুইজনরে ম্যানেজ করমু। আম্মার অবশ্য কানো দেওয়া আছে, খালি আব্বা অইলো গি বিষয়, একটু সমস্যা। আচ্ছা, ইটা বাদ দেও, আও, বার অইছি যখন তুমারে লইয়া একটা চক্কর মারি। গাঁওর কিছু মাইনষে দেখউক্কা, কিলা বক্করে তার প্রেমিকারে লইয়া, মানে হবু বউরে লইয়া না নি, এলাকাত বাতাস খার। ওটা দেখো। আচ্ছা, চলো। ও আম্মা! আম্মা! ও আম্মা! কিতা বে? ই ফাটা লাখান বেবরাইরে কেনে, কিতা অইছে? আব্বা, তুমারে না রে, আম্মারে ডাকরাম। তুমার মা ফাঁক কুটাত রান্দা, গাঁও চক্কর মারি আইছো না রে, হেজাত দিলাইতায়। ও বা, হেজাত দিলাইতাম, ই কিতা কও? খাইলে তো আমার বাফর খাইতাম, ইনো সমস্যা কিতা? ওই, ওই, তুমার বাফর খাইতায় বালা কথা, তুমার বাফে তো তান বাফর ইলা খাইছইন না, তান বাফে ইলা খাবাইছইন না। বউত কষ্ট করি খাবাইছইন, আর তুমার বাফেও বউত কষ্ট করি ইতা জুড়াইছে, তুমার লাখান টই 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 করি ঘুরাইছে না, ঘুরাইয়া খাইছে না। ও আব্বা, আমার বাফ আর তুমার বাফর মাঝে বেশকম আছে বা। আমার বাফর লাখান বালা মানুষ ই এলাকাত নাই। আমি সব সময় আব্বা তুমার কথা মাইনষর লগে মাতি। আমি কই, আমার এক বাপ, একবারে আসমানর এক চান্দর টুকরা। অইছে, অইছে, আর ফাম দেওয়া লাগতো না, এমনে হারাইবায় নে, খাইবায় নে। আমি যুদি না খাবাই অখন, তেনু ফিতো মজবায়, বুঝছো নি? খাইলিবায় নে, আর আমারে ফাম দিও না। জানি আব্বা, আপনে চাইন না যে আমার শরীলো কুনু কষ্ট লাগউক, কুনু দুঃখ কুনু সময় আমার শরীলর উপরেদি যাউক, ইটা আপনে চাইন না। এর লাগিও তো কইলাম, অত্র এলাকার মাঝে আমার বাপর লাখান বাপ আর নাই, আপনে ফার্স্ট ক্লাস। অইছে, অইছে, আর ইংলিশ মারাইস না, আর ইতিমধ্যে তো এখান ক্লাস যুদি পড়তে, তে কুনু দুখ আছিল না, বুঝছস নি? কিতা অইলো? বাপুয়ে কিতা মাতইন? না, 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 মাতরাম, তুমার আদরর দুলারি আইছইন গো, তাইন রাস্তা দি যে পরিশ্রম করছইন, ডেগো দিতা করি, একটা ভাত লইলাম, গরম গরম ভাত, বুঝছো নি, তাইন খাইলিতা। ই কি জাতর মাত মাতো? আমার ফুয়া গরম ভাত খাইতো তো অবশ্যই, কেনে? কিতা অইছে তুমার? ও আম্মা, অউ দেখো চাইন, মা এক জিনিস, দুনিয়াত মার থাকি বড় জিনিস আর কুনতা নাই। অউ যে মায়ে এখান কথা কইছইন, কইছইন, "ফুয়া, তুমি আইছো রে পুত খাইতায়, তুমার খানি রেডি।" আম্মা, রেডি না নি আমার খানি? ওরে পুত, তুমি যেটা যেটা পছন্দ করো, মাইয়ে তুমার লাগি রান্ধিয়া থইছে। আইও, তুমার বাপর মাত হুনিও না, ভাত খাইতায়। ওই, ওই, দিয়া খাবা, খাবা, হুরু থাকতে কুরো লইয়া, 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 ফড়া খানো ছাড়াইছো, মানুষ বানাইতাম পারলাম না, একমাত্র তুমার কারণে, বুঝছো নি? তুমি হুয়াক করি, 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 ফুয়ারে তুলছো মাথার উপরে। অখন যে বিয়া শাদিও যে এখান দিতা, বেকার ফুয়ার গেছে কিগে দিতো? অইছে, মুখখান বন্ধ করো, নমাজো যাইতায় নি, নমাজো যাওগি, আইয়া ভাত খাইবায় নে। আরে পুতায়। যাওগি আম্মা, আব্বার লগে আমার একটা মিনিটর মাত। আয়, ফট করিয়া। ও আব্বা, ওই যে গাড়ি লইয়া দিছলায়, ওই যে আমারে ফুরুমান্তনে পড়াইতা চাইছলায়, লেখাপড়া করে যে গাড়ি ঘোড়া চড়ে সে, আমি তো গাড়ি ঘোড়া ঠিকউ চড়রাম। উবা, হুনো উবা, কি জাত গাড়ি কি সুখে লইয়া দিছি আমি বুঝরাম, আমি বুঝরাম, গাড়ি ঘোড়া বুলে চড়ে। হুনো গো মাই, তুমি আমার কথা খানি মন দিয়া হুনো। তুমি কলেজো যাও, ভালা কথা। আইজকাইল দেখরাম কলেজ উলেজ থইয়াও তুমার ঘুরানিটা খানি বাড়ি গেছে। কলেজর টাইম শেষ অই যায়, ছুটি অয়, আইতায় বাড়ি। তুমি রাস্তাঘাটে সময় কাটাইয়াও, আমি তো কুনতা বুঝি না, বুঝছো নি? আমি যুদি খবর লাগাই, তে কিতা লাগি আটকো, কিতা করো, আমি সবতা বার করতাম পারমু। আমি চাই না গাটিয়া গন্ধ বার করতাম। লেবু চিপলে তিতা অই যায়, বুঝছো নি? এরলাগি চিপতাম চাইরাম না। মন দিয়া পড়াশুনা করো, আর মানে ইজ্জতে চলো, ভালা অইবো। ও আম্মা, আমি বারা কুনুখানো চক্কর দেই না। অউ যে ক্লাসমেট ইতায়, অগে একদিন অতা খাওয়ায়, অগে একদিন অতা খাওয়ায়, অউ সময় যায়গি। বাসাত তো আইয়াই তাড়াতাড়ি। হ্যাঁ? ইতা কি জাত মাত মাতলায়? ঘরো দুয়ারো খাইরা ইতা, ইতা, যেতা জানে সারোতা। খাইয়া বারইয়া যাইরা। এর বাদে অউ বান্ধবী, হউ বান্ধবীর লগে মিলিয়া খাইতে অইবো, এমন তো কুনু কথা নাই। ইলা খাইলে তো আমার খাইতে নষ্ট অই যাইবো। আইজ দেরি করবায়, কাইল দেরি করবায়, রেগুলার দেরি করবায়। হুনো, তুমারে এখান কথা কইয়া থই। আমার বাপ আছলা দারোগা, ই জমানার নায়, বউত পুরানা দারোগা। বুঝছো নি? দারোগার ফুড়ি আমি। আমি আমার বাপর 16 আনা মিজাজ পাইছি। আমারে বিগড়াইও না, আমারে অখনো চিনছো না। আমি যুদি একবার দারোগাগিরি আরম্ভ করি, তে তুমার লাখান ফুড়ার টিকা দায় অইবো, বুঝছো নি? বাড়িত আইতায়, ইনো ইনো খাইতায় বাকিটা। কথা মনো রাখিও। আচ্ছা, ঠিক আছে, লগর হকলটিতে খাইবা, আমি খাইতাম না, আমি আমার আইমু। ঠিক আছে, আইও। লগর ইতায় ইতায় কিতা খায় না খায়, আমারে কইও, আমি তুমারে বানাইয়া খাওয়াইমু। আমার দাদা আছলা, বুঝছো নি, জাজর বাবুর্চি, শেফ। কিতা অইলো বেটি? ই মুখ ইখান সইত মাইয়া আমি লাখান বানাইয়া বই রইলে কেনে? গুসা করস কেনে? হুন, মায়ে যেখনাইন কইরাম, ইখনাইন যুদি মানিয়া চলস, তে ভবিষ্যতে উজ্জ্বল যাইবো, বুঝছস নি? আর যুদি আমার মাত কথা তোর গেছে গাইল মনো অয়, তে তোর কপাল তুই খাইবে, বুঝছস নি? দাঁত থাকতে দাঁতর মর্যাদা বুঝতে নায়, বুঝবে আমি মরিয়া হারলে, তখন আটবে আর কানবে আর পস্তাইবে, বুঝছস নি? ইখান ভালা করি ইয়াদ রাখিস। বাপ রে বাপ, দানু মরিচ ফুড়ি আমার, দেখো, কি জাত সুখে বারইয়া যাইরা, হি? মাই গো মাই, বাপর হোটেলো খাইরা তো, গাত লাগের না। যাও হউর বাড়ি, 14 জনর 14 মাত হুনবায়, বুঝবায়, নাক গাড়া খাইবায়, তখন বুঝবায় সংসার কারে কয়। কথা কই, কিতা চাচা? আইজকাইল খুব গাঁওর মাঝে দেখি মান সম্মান লইয়া টানাটানি পড়ে। আটিয়া যুদি কুনু ফুয়া ফুরিন যায়, তো মুরব্বি দেখে সালাম আদাবও করে না ঠিক মতো। কার কথা কইরা চাচা, বুঝলাম না। না, ধরিলাও তুমার কথাউ কইরাম, হেদিন কালো এক ফুরিরে লইয়া দেখলাম তুমি চক্কর দিলা। দারেদি যে আমি গেলাম, তুমি তো আমারে খেয়ালও করলায় না। বুঝছো নি? খেয়াল করছি না, আসলেও চাচা খেয়াল করছি না। খেয়াল করলে তো আপনারে মাতাইলাম নে। আমি তো রাস্তাঘাটে পাইলে আপনারে মাতাই। হুনো রে বাবা, ই বয়স তো আমরাও পার করছি। এরলাগি যে ময় মুরব্বিরে সালাম দেওয়া ভুলি গেছি, তা তো নায়। চাচা, আমারে আপনে শরম দেইন না জানি। আসলে আমি খেয়াল করছি না, খেয়াল করলে আপনারে মাতাইলাম নে। আর অউ যেখান কইরা বয়সর বিষয়, আমি তো চাচা আপনার লগে আমার বয়সর কুনু জিনিস আপনারে দেখাইরাম না, বা এমন কুনু ব্যবহার আপনার লগে কররাম না যেটা দেখিয়া আপনে আমারে শরম দিতা। অয় রে বাবা, বুঝছি। অখনকুর বাইচ্চাইন্তরে এখান কইলে আরোখান বুঝইন, বুঝছো নি? যাও, তুমার বাপর লগে আমার চলাফেরা, এরলাগি তুমারে বালা একটু বুঝাইলাম আর কি। চাচা, আমি তো অউ জিনিসটা বুঝতাম পাররাম না। আপনে যতখান কথা কইছইন, আমি তো সব বুঝছি, মানছি। ই একটা বেখিয়ালে এই জিনিসটা অইগেছে, আপনারে আমি সালাম করছি না। ইখানর লাগি আপনে আমারে অত সময় থাকি বুঝাইরা, আমি তো কইছি চাচা, আপনার লগে তো আমার কুনু বেয়াদবি কুনু সময় করছি না। আর ইখানর লাগি যুদি আপনে বেয়াদবি মনো করইন, চাচা, আসসালামু আলাইকুম, আমি আপনারে সালাম দিছি, হউ সালামটা অখন দিলাম, আপনে আলেক লইলাউক্কা। ওয়ালাইকুম সালাম রে পুত। ও ঠিক আছে, অলান রে বাবা, খালি আমি দিয়া না, বুঝছো নি? আরো তো গাঁওর ময় মুরব্বি আছইন, তারা সব সময় যাতে তুমারে বালা কয়, বালা চোখে দেখে, অলান সমাজো চলাফেরা করবা। তুমি নিজর ভাতিজা হিসাবে, বুঝছো নি, তুমারে বল করিয়া চাচায় কয়েকখান কথা কইলছি, কিছু মনো করিও না, হ্যাঁ? না চাচা, ইনো মনো করার কুন্তা নাই। আইউক্কা, যাইতা কই মসজিদো মনো কয়। অয়, অয়। আইউক্কা। আইও, তুমি ইতা সমস্যা নাই চাচা, আপনে কইতা না তে কে কইবো? এই ফুড়ি। হ্যাঁ? ইনো উবাইয়া কিতা আসমানর তারা গুনরে নি? কিতা দেখোস? না আম্মা, কুন্তা নায়। এমনে উবাই রইছি, বালা লাগে না। হ্যাঁ? বালা লাগে না? এমনে উবাই রইছত? হুন, এমনে উবানি লাগতো নায়। কেনে আম্মা, ইনো উবাইলে কুনু সমস্যা নি? না, সমস্যা নাই। ইনো উবাই রইতে কেনে? ও ভাই, আয়, আমার আওখানে লাগাইয়া দে। আইরাম। আম্মা, ফাও কিতা তেল দেও না নি? মাই গো, কে দিয়া দিতা? আমার মাই থাকতে তেলে পানিয়ে ফাওয়ে দিতা। মাথার মাঝে তেল দিতা, চুল আছড়াইয়া দিতা। জানে কুন বালা কিতা চাল খাওয়াইতা। মাই নাই কইতাম, গাং নাই দইতাম। মাইও নাই, হারামও নাই। সব চুল গেছে। হুনো, অউ যে তুমি হুতো, তুমারে আমি মাথাত তেল দিয়া দেই, চুল আছড়াইয়া দেই, মাথাখান খাজুয়াইয়া দেই, আমার ফুড়ি শান্তিতে ঘুমাইতো। বুঝছো নি? মা অইলে বুঝবায়, মার কত মায়া। হকলর দুই চউখ আর মার 100 চউখ। মায় কইতো পারে পরজনর কুন সময় কিতা লাগবো না লাগবো, মন কেনে খারাপ, কেনে কিতা, সব তা মা ছাড়া কুনু আলা কেউ নাই। আম্মা, আমি তেল এনে তুমার পাও মালিশ করি দেই। না রে পুত, লাগতো নায়। হুনো গো মাই, অউ দেখো ডাইনিং টেবুলো দুধ তো আছে গুড়া, বুঝছো নি? উফরাইনটা খাইয়া, পানি খাইয়া হুতি রওগি। আর হুনো, মোবাইল বাইল টিপিও না। কাইল বিয়ানে তো আবার কলেজো যাইতায়। যাও, আমিও উঠি যিমু। আচ্ছা। আচ্ছা। ঘুমাই দিও, বুঝছো নি? আচ্ছা, ঠিক আছে। ইয়া আল্লাহ। ফুড়ি যুদি বিয়া দিলে, তা আমি আবার একলা অইযিমু। একলা একলা দিন দিন যাইবো আমার। বিসমিল্লাহ, ইয়া আল্লাহ। ইগো মাই, কোমরো বিষ করে রাইছে। কইছলাম আইয়া আট খাইতাম। ই কুটি রুমা বাছিয়া রান্দিয়া জানোর কাম শেষ করি দিছি। কইয়া বাঁচতাম পারি না, উবাই উবাই যাচ্ছি। চউখেও দেখি না, ও চশমা মনে হয় রইছে উন্দালো। না, হুতি রই গে, আর ভালা লাগে না। পাক্কা শীত শীত লাগে। বিসমিল্লাহ, ইয়া আল্লাহ। আমার ইখানটা ঠিক করানি দিতাম, সবতা ফুরান সুরান অই গেছে। বড় ভাই, আপনে খালি কইবা, কুনানো কয়টা লাশ ফালাইন লাগে। সময় হোক, ফালাইবায় নে। এরে, ইলা খালি ঘরে বাইরে খালি অশান্তি করলে অইবো নি? তে কিতা করতাম? তে অখন হারছিলা আমারে হার্ট স্ট্রোক করাইয়া, আমি মন্তর একটা পুলিশ আইছে না কিতা? ও গুলামর পুয়া, তোর যদি অত শখ বিয়া করতে, আমারে কইলে না কেনে? আমি তো তোর বাপ, তোরে বিয়া করাইলাম রে যা, ফকিরর ফুড়ি আনিয়া। তুই কিতা লাগি রুনা দারোগার ফুড়িরে বাগাইয়া লইয়া তারি বিপদো আমারে ফালাইতে? হুনো চাই, এমন মাত মাতিরে, অউ যে গাইলিরে, গাইলটা তো তুমার উপরে উপরে। ইতা মাতিয়া কুনু লাভ আছে নি? এক কাম করো, তুমি ঘর বাইরে না বইয়া আর ই অশান্তি না করিয়া তুমি মেম্বার চেয়ারম্যানর কাছে গিয়া একটা সমাধান করো ইটা। মেম্বার চেয়ারম্যান ঠেকছে, আমার ঘুম হারাম, আস্তাটা রাইত আমি ঘুমাইতাম পারছি না। দেখছো না, সাইটাইতে সাইটাইতে গেছে। কুন বালা পুলিশ আর ই মেম্বার চেয়ারম্যানর গেছে গেলে কিতা কাম আইবো নি? যে রুনা মাই গো মাই। গাঁওত আইয়া পুলিশ আবাইতে পারতো না, মেম্বার চেয়ারম্যানরে না জিকাইয়া। ইতা দিন শেষ, ইতা দিন শেষ, অখন খায় না মেম্বার চেয়ারম্যান পুলিশর গেছে, বুঝছো নি? এখন বউত আউগাই গেছে, তুমি তো বুঝরায় না। নারী নির্যাতন মামলা, বাপ রে বাপ। নির্যাতনর ডরে কিতা এখন অনো বই রইলে অইবো নি? একটা উপায় বার করো। আমি কেনে উপায় করতাম? আমি কেনে ফুয়ারে লহম দি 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 দি, বাপ রে, যে সময় যেতা খাইছে। মা একবারে কুচো লইয়া, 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 লইয়া। আজকে অউ কাম বাড়াইছে, আমার ইজ্জত মারছে। আমি রে সোনা গাইগা টুরি লইয়া বাগি দিমু আমি। ইটা তোমরা কিতা মা ফুয়া সবে জানো। কিতা বা আমদি চাচা? আমি না রে পুত, আমি না, আল্লাহর দুয়াই। ইবায় কিতা বা? ওবায় আও। ওবায় আও। আসসালামু আলাইকুম। আপনারারে ঠিক চিনলাম না। ওবা, চেয়ারম্যান আমরারে পাঠাইছইন, আমরার লগে আইতায়। হ্যাঁ? মদরিছ আলী নি? তাইন গিয়া কইও বাড়িত নাই। ইতা কি জাতর মাতো? পাগল অই গেলায় না কিতা? তুমিউ তো মদরিছ। হ্যাঁ? আমি নি? হ্যাঁ। ভুলি গেছলাম। আচ্ছা, কিতার লাগি চেয়ারম্যান সাবে আমারে ডাকরা? ওবা, ইতা টাল্টি ফাল্টি বাদ দেও। তুমার ফুয়ায় যে কাম এখান বাড়াইছে, তুমার ফুয়া আর অউ ফুড়িরে কইছইন চেয়ারম্যান সাবে লইয়া যাইতায়। ই কিতা কও রে পুত? 3 দিন ধরি আমার ফুয়াও বাড়িত আর না, আমি আমার ফুড়ি আর অগু কই পাইতাম? ওবা রে, মিছা মাতো কেনে? আমরা খবর পাইছি, তুমার ফুয়া আর ফুয়ার লগে যে ফুড়ি আইছে, তাইরে ঘরো লুকাইয়া থইছো। এরে, কিতা করতাম ফুয়ারে? ফুয়ারে পাইলে না কুন্তা করতা হে? ফুয়া তো নাই, 3 দিন ধরি ফুয়ার চিন্তায় চিন্তায় আমার খানি ঘুম হকলতা হারাম অই গেছে, বুঝছো নি? ঘুম হারাম, ঘুম হারাম অই গেছে। বিশ্বাস না অইলে না, আপনারা আমার ঘরো গিয়া দেখতা পারইন। ওই, ওই। চাচা, চালাকি করইন না জানি, এসে চেয়ারম্যানরে আপনার লগে পাইতা নায়। ওবা, চেয়ারম্যান তো আর পাইতা না, লগে আমরারও পাইতা না। আর যদি তুমার ঘরর ফুড়ি মিলে বা তুমার ফুয়া মিলে, তাইলে তুমারে ঘুম হারাম করিলিবা চেয়ারম্যানে কইছইন। পুলিশ আইতাছে তুমার বাড়িত, এরপরে চেয়ারম্যানে আটকাইয়া রাখছইন। হ্যাঁ? এই। আপনার বুলে মামলা অইতো আছিল, চেয়ারম্যান সাবে খালি আটকাইয়া রাখছইন। আও। আটো। মামলা অইযিবো আমার উপরে। মামলা? তুমি মিছা মাতলায় কেনে অখন কও চাই? তে কিতা করতাম, যদি কই আমার ফুয়া ঘরো আছে, তখন অখন ধরিয়া লইয়া গেলা, যদি সন্ধ্যা হয়, তাইলে কুটিলিলা। আল্লাহ, অখন কিতা করা যায়? একটা ব্যবস্থা না করো। ব্যবস্থা আর কিতা করতাম? এক কাম করো, আমারে মারিলাও, মা ফুয়া মিলিয়া গলা টিপা মারি দেও। ইতা কি জাতর মাত মাতো? তে কিতা করতাম, অউ যে ফুয়ায় অত বড় এক কাম বাড়াইলো, একটা বার তার মা বাপর কথা চিন্তা করলো না, যে আমার মা বাপে কত মায়া করইন, আমি যে সময় যে একটা চাই ওটা পাই, অত বড় বিপদ যে আনি আমার ঘুম খান যে হারাম করলো, হে একটা বার ভাবলো না, হে চিন্তা করছে তার কথা। আর যেছা জাগাত আত দিছে নি, বুঝছো নি, রুনা ভাবির ফুড়ি, মাই গো, রুনা ভাবির আস্তা গাঁওর মানষে ডরাইতা, যে দারোগা আছলা, জুয়ান থাকতে। ইয়া আল্লাহ মাবুদ, মানুষ কত দুন্দুল মুন্দুল অইছে দেখো। আমি দারোগার ফুড়ি, আমারে তারা আইন শিকারিত লাগি যায়। মদরিছর ফুয়ায় অত বড় কারবার করলো, আর মদরিছে অখন চেয়ারম্যান মেম্বার দলা করে, দলা করিয়া কেস ডিসমিস করতো। আমারে চিনইন না, আইন কিলা প্রয়োগ করতে অয় আমি বালা করি জানি। আমি দারোগার ফুড়ি, আমার লগে আইন দেখাইরা। দেখি কত ধানে কত চাউল, আইন দেখাইন কিলা দেখমু। কুনানোর পানি কুনানো গড়ায়, বুঝবা সোনার চান দেখলে। আহা, এক দেরি। হ্যাঁ, আর ফুড়িও আমার মুখো ছুরি ধরিল। অউ ফুয়ার সাল্লায় গেলগি। অত বড় খান্নাস, খান্নাসর বাইচ্চা। তাই যে দারোগার ফুড়ির ঘরর নাতিন ইখান তাই বুঝবো না। তাই অত বড় বেতমিজ, দেখবো, বুঝবো তাইও, বুঝবো, তাইরেও আমি বুঝাইয়া ছাড়বো। বাপ রে বাপ, মদরিছে গিয়া দেখছইন চেংরা চেয়ারম্যান রে, বাপ রে, হে দিনকুর ফুয়া, হে চেয়ারম্যান অইছে, হে আমারে বাইল দিয়াত লাগি যায়, হে চিনে না আমারে, আমি দারোগার ফুড়ি, আরক দারোগা আমারে আইন হিকার। দেখমু, আমি বালা করি দেখমু, চেয়ারম্যানে কত দৌড়ইন, আর মেম্বারে কত দৌড়ইন, আর মদরিছ মিয়া কতখান তেল মারতা পারইন, আমি সবটা দেখমু। আমারে চিনইন না। অত বড় খান্নাস ইটা। আমার কলিজার মাঝে ছুরি ধরিছে, বাপ রে বাপ। আমার একমাত্র ফুড়িরে ফুসলাইয়া, উঙ্গা বৈতলর বাইচ্চায় আমার সর্বনাশ করছে। করবো, হেও সিঁড়ি ঘরো গিয়া বইবো, বুঝছে না। হে যেদিন 14 শিকর মাঝখানো হামাইবো, অউ দিন বুঝবো, এর আগে বুঝতো না, এর আগে বুঝতো না, এর আগে বুঝতো না। ফান হান খাইয়া শান্তিতে মুখ করতাম পারতাম না, এর মাঝে কি গে রিং দিলে কিন্তু। আসসালামু আলাইকুম। ও, চেয়ারম্যান নি? কিতা? কিতা সুপারিশ করো? আফস করি দিতাম। বাপ রে বাপ, তুমার চেংরামি মিজাজে তো আমি কিতা আফস করতাম? হুনো, আমারে আফস দেখাইও না। আমি দারোগার ফুড়ি, আরক দারোগা। কিতা কইরায়? মদরিছ খান্দাত বনো, বালা। আলহামদুলিল্লাহ, আমি পুলিশ পাঠাইয়ার। তার ফুয়া সহ হে 14 শিকর ঘরো হামাইবো, তো তার শিক্ষা অইবো। রাখো, বেদ্দবর বেদ্দব। চেয়ারম্যান সাব, হ্যাঁ। অউ যে মদরিছ চাচা আইলা আপনার গেছে, ইখানো কুন পরিস্থিতি গেলায়, কুনটা গেলায়, কিতা করলায়? কিতা করতাম, বেটা তো আইছে আমার খানাত, আইয়া হাতে পাওয়া ধরে, কান্দাকুটি করে। এখন আমি কিতা করতাম, কউছাইন বা? ও চেয়ারম্যান সাব, কান্দাকুটি করলো করিও কিতা আপনে মাফ করি দিলাইতা নি? যে কুনু জিনিস গরম গরম বালা। গরম গরম কুনটাও বালা না, বুঝতে অইবো তো বিষয়টা। রুনা ভাবি তো এই যে সেই মানুষ না, বেটা খুব গরম মানুষ, যেটাও করি ঠান্ডা মাথায় করা লাগবো। তারপর বেটারে আমি কইয়া দিছি, আচ্ছা কয়েকটা দিন যাউক, আমি দেখি কিতা করা যায়। আচ্ছা। আচ্ছা, আটো। ও মুরাদ। জি ভাই। হিদিন তো গিয়া ট্রেড ওয়েড দিয়া আইলাম। চল চেয়ারম্যান সাবর গেছে গিয়া জিগাই, তাইন কিতা করলা এই বিষয়ে। অয়, অয়, আও, যাই। বুঝছো নি, আও। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। আপনার কথা কই মাতি মাতি আইরাম, আপনার হায়াত খুব লম্বা। কেনে বা? আচ্ছা, আইলাম আপনার আন্দাজ, ওই যে হিদিন পাঠাইছলা, গিয়া তো একটু ট্রেড ওয়েড দিয়া আইছি। কিতা করলা তুই এই বিষয়ে? অয়, আইছলা তাইন আমার কাছে। আইছলা নি? অয়, অয়, আইছলা তো। আইয়া তো চেয়ারম্যান সাবর কান্দাত লাম্বা অইয়া দুরা আফর লাখান পড়ি রইছইন। হেশে আর চেয়ারম্যান সাবে কিতা করতা? তাইন তো দিল দরদি মানুষ, তাইনও মাফ করিয়া দিলাইছইন। ও বা ফুরুত, তুমি দেখি আসমান থাকি মাত পাড়িয়া মাত শুরু করি দিলায়। মাফ করি দিছি, ই কথা তুমারে কে কইছে? অউ কিতা কইন চেয়ারম্যান সাব, আপনে নু কইলা আপনার গেছে আইছে পরে, আপনে মাফ করিয়া না কিতা দিলাইছইন। যাও মিয়া, তুমি খালি আন্দাজি মাত মাতো। না বা, আমি কইছি দেখিয়া দিমু। আচ্ছা, আমিও তো কই চেয়ারম্যান সাব ইলা মাফ করার কথা নায়। আর পরে ফুয়ার আর ফুড়ির খবর পাইছলা না কিতা? না, না, ফুয়ার বাপ আইছলা আমার কান্দাত। আমি কইলাম যে বিষয়টা তো অখন থানা পুলিশর হাতো গেছে। তানরে কইয়া দিলাম যে আপনে শেষ করলে ফুড়ির মার কাছে গিয়া শেষ করউক্কা। পরে যেটা লাগে আমি যাইমুনে আপনার লগে সাহায্য করমু। জি অয় চেয়ারম্যান সাব, আপনে আর কিতা করবা? কিতা করতা রে বা, ভুল করিলাইছে, সমাধান একটা করা লাগবো। জি অয়, আপনেও দেখিয়া দিলাউক্কা, কিতা করবার ইখান লইয়া। অয়, তাইন আগে যাউক, বাদে আমি দেখি কিতা করা যায়। চেয়ারম্যান সাব, অউ আপনে নু কইলা কুনানো যাইতা দাওয়াতো না কিতা, লেট অই যায় না। অয়, অয়, আমরা যাইগি এখন। তুমরা কই যাইতায়? আইছলাম তো আপনার গেছে। আচ্ছা। পাইলিলাম রাস্তাত, কইতা মাতিলাই আপনার লগে। যাও, অফিসো যাও, গিয়া চা টা খাও, আমি আইরাম। জি আচ্ছা, যা আসি আমরা। আচ্ছা, যাও। আসসালামু আলাইকুম। জি আচ্ছা, বড় ভাই। ও বা ফুরুত, আটো। আটো, চেয়ারম্যান সাব। তুমারে আমি কইছলাম না নি, যে কুনুতার বিনিময়ে তুমারে আমার সংসারো আনমু। আনিয়া লগ ছাড়ছি নি? হ্যাঁ। হয়। এর লাগি অইলো গিয়া, বক্করে যারে যে কথা দিলাইন, যেতা অউক, অতাউ। কয়দিন থাকি আব্বায় আর আম্মায় একটু পেরেশানি কররা। করউক্কা, ইতা ঠিক অইযিবো। ইখান আমিও বুঝরাম, ইতা বাদে ঠিক অইযিবো। আচ্ছা, তুমার মায় অউ কামটা করলা কিলা? হ্যাঁ, আমার আম্মায়? হ্যাঁ। কিতা করছইন? তুমার আম্মায় চেয়ারম্যানর গেছে বিচার দিছইন। চেয়ারম্যানর ফুয়াইন্তে আইয়া বুলে কুদাইয়া বাদাইয়া গেছইন। কেলা? ই কিতা কও? হ্যাঁ, আমরা তো ঘুমো আছলাম। আমরা ঘুমো নানি, হউ রুমো ঘুমো। অউ টাইমে চেয়ারম্যানর ফুয়াইন আইয়া আব্বারে আলটিমেটাম দিয়া গেছে, আব্বায় আমরারে লইয়া যাইতা। আব্বায় অবশ্য অস্বীকার করছইন। আম্মায় কইয়া আরছিলা তো তার লাগি। ও, তে ভালা অইছে। যাক, জান বাঁচলো, আর তো আইতো নায় তারা। এরে, তুমি অউ যেন একটা কথা কইলায়, আর একবার ন আইতো। আমি থাকলে অউ সময় অউ ফুয়াইন্তরে একবারে রুন্দা দিলাইলাম নে। ঘটনা অইছে কি, আমি তো আছলাম না ইনো, এর লাগি তারা আইয়া গেছে গি। এখন যুদি আয়, আমি তো আছি নানি, এক তিন গুরে লইয়া মরি যিমু। ইয়াল্লা, ইয়াল্লা, তুমি মরলে কিলা অইবো? তুমার আত ধরি কত আশা করি বাড়ি আইলাম। অউ কথা কিলা কইলায়? এখন ইতা কথার কথা একটা কথা কইলিছি। এখন যুদি খালি অতা আয় নানি, তিন চাইর গুরে যেনে হুতাইয়া, এমন ভাবে জাতা মারি গলাত ধরমু, খালি আব্বা, আব্বা ডাকবা। ও পুত, আব্বা, আব্বা তো তুমার আব্বারে তারা ডাকাইলার, বুঝছো নি রে পুত? হুনো, তুমার উপরে কেস অইগেছে, তুমি এক কাম করো, তুমি ফুড়িরে লইয়া ই এলাকা ছাড়ি দেও। একটা কথা কইলা নি আব্বা, আমি ফুড়িরে লইয়া যাইতাম গি, অখানর লাগি ইতা তাইরে লইয়া আইছি নি আমি? আপনে ডরাই গেলে অইবো নি আব্বা? আমি পারতাম না ইখান। তুমি ইতা কি জাতর মাত মাতলায়? আমার ফুয়া কেনে বাড়ি ছাড়িয়া যাইতো গি? এরে, পিছ টানিও না, পিছ টানিও না, জানো নি? না মানার কারণে তুকাইয়া না পাইয়া ফুড়ির মায় গিয়া কেস দিলাইছে, আমিও আসামি, ফুয়াও আসামি, বুঝছো নি? বুঝছি তো, তার বাদেও এখন যেলা অউক, তারারে মিলাইয়া দেওয়ার চেষ্টা করো। হেরার লগে দরকার অইলে আমরা বই। ইলা যদি তুমি আমার বইয়া কাম অইতো না গো, এ রুনা ভাবি, বইয়া কাম অইতো না, এমনে আমার ঘুম হারাম করিলাইছইন, আর বওয়া দি চেয়ারম্যান মেম্বার কেউ মানে না বিচারি। বিচারিরে এঙ্গেলে অনেক লাখান খবর পাঠাইছি। না যে করছে না, কয় ফুড়িরে নিয়া বুলে কাটিয়া ভাসাইয়া দিলাইবো। অইলে ফুয়ারে 14 শিকর ভাত খাবাইয়া লগ ছাড়বো, লগে ফুয়ার বাপরেও। তুমার দোয়াই আল্লার লাগে। তুমি তারারে যেলা পারো আটকাও, কিন্তু আমার ফুয়াগুতারে বারইবার কথা কইও না বাড়ি থাকি। আমার একমাত্র ফুয়া, এ যদি যায়গি বাড়ি থাকিয়া, তে আমি কারে লইয়া বাঁচমু? ইস রে, হুরুমান থাকিন খালি অউ অলা ফুয়ারে মায়া করি, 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 ছাড় দি, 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 আজকে অউ পর্যায়ে গেছে। আব্বা, পুলিশ আউক আর যেতাউ আউক, আমি যখন ই বাড়িত আইছি, ই বাড়ি থাকি আর কুনুখানো আমরা বারইতাম নায়। নানি গো? না গো মাই, কুনুদিনও তুমি ই বাড়ি থাকি বারইতে পারতায় নায়। আমি বাঁচিয়া থাকতে আমার ফুয়ারে লইয়া ই বাড়ি থাকি বারইতে তুমারে দিতাম নায়। এরে, তে কাম করো, চাইরটা খাবাইয়া দাবাইয়া রেডি করিলাও, পুলিশ আইয়া তারে ধরিয়া নিবা গিয়া। ই কি জাতর মাত মাতো? তুমি থাকতে আমার ফুয়ারে পুলিশে নিবো কিতা? আমি কিতা করতাম? আমি ওসি না ডিসি যে আটকাইয়া রাখতাম পারমু? আমি বারবার কইরাম, যদি তারে সেফ রাখতো, তাইলে দুইওগুরে ই বাড়ি থাকি বার করা লাগবো, অন্য গাঁও ছড়ার লেগুন চা শেষ কুটুমর বাড়ি। এরে, এক কাম করো না রে, তুমি পুলিশ আটকাও, আমার ফুয়ারে বাড়ি কোথায় বারইতে দিও না। এরে, এরে, সবতার লগে তুজুর ভাই খাটে না, পুলিশর লগে ইতা চলতো না, মামলা অই গেছে, ধরিয়া নিবো। এ? ও আব্বা, পুলিশ আউক, আমি মনো করলাম আপনে মনো অয় ভয় পাইরা, ইনো ভয় পাওয়ার কুন্তা নাই, পুলিশ আইলে আমি বুঝাইমু। লাঠি দি তোর গর্দনার ফানি লামাইলিমু, আইজ পর্যন্ত আত তুলছি না, গুয়ালগিরি করিস না সব জাগা, যা, যেলান কইছি অলা যা, বেটিরে লইয়া খাইয়া উইয়া রেডি হ, ইখান এর বাদে আমি এক ব্যবস্থা করিয়া চেয়ারম্যান মেম্বারর লগে মাতি আমি তুমরারে আনার ব্যবস্থা করমু। আপাতত বাঁচো, হরিয়া গিয়া আমারে উদ্ধার করো, আমারও ঘুম হারাম অই গেছে। এরে, যাও বেটি, ঘরো যাও। এরে, ইতা এখন কই গিয়া থাকবা কও চাইন? তুমি ইতা কিতা লাগাইছো? আমার কপালো, আমার কপালর দুর্গতি জীবনে কমতো না। মায়া করি, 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 করি যা করছিলাম। যাও, ঘরো যাও, ঘরো যাও, রেডি হও, আমি দেখি পুলিশ, পুলিশ আর জন্য বই।